𠊎聽著厥个言啊語啊，喊𠊎流淚涕啊。萬步來吐啊苦啊！該麼人知啊？世間仰會啊，有這等事情啊！愛係𠊎來賣呀子啊，又賣呀妻啊。 𠊎食到恁老，𠊎也頭一擺聽著啊！ 哎喲，哈，也安到無法度啦！麼儕喊得若倈仔會得个富貴病？這下啊，愛摎人拿恁多个錢呢！當然啊，人家出个條件就有較著。雲信啊，辦法啊，𠊎已經摎你尋著囉。嘿，愛無愛，也就看你自家決定啦。 難道𠊎就無別條路好行个係？為救細子，𠊎就愛犧牲𠊎个妻子，賣忒𠊎个大倈仔。毋過，𠊎若毋答應呢，𠊎就無錢醫文女。𠊎目珠金金看佢死，𠊎愛仰結煞？𠊎愛仰結煞啊！反正香蘭姊哀，跈等𠊎一生人食苦，不如𠊎將文忠賣分陳員外，一來分陳員外好好栽培文忠，二來𠊎嘛有錢來醫佢文女啊！想到實在有痛楚，毋係用心無天良，為著救了細子命，正會違背啊！𠊎愛餔娘。 用心，用心啊！ 哎喲，𠊎又做一件个善事了。衣裙烏鴉滿天飛，我餔娘扮佢為有悔。佢向來為到來生有條。只驚高高高高起來惹是非。永信，你去哪位咧？講啊！哇！永信，還靚間風采呀！永信，你係麼儕个？係毋係好心人借分你，分𠊎俚典當換醫藥費呀？ 毋係，係分你个。 分𠊎个。仰般恁靚會到？永信，其實你不用送𠊎恁珍貴个東西。這下，𠊎个頭上無風采，係你親手所刻分𠊎个。對𠊎來講，更加還較有意義呀！毋著哩，為麼个你送𠊎恁珍貴个東西？𠊎俚這下連買藥个錢就無，金風采，佢價錢非凡。這，夫君，夫君，你。你門內開呀口啊，你就莫記記啊，面帶愁啊喲，又嘆啊氣啊。你到底愛發哪神啊？有麼事好事啊？哪有哦困難，愛講𠊎也知啊。 香蘭，你原諒𠊎，你原諒𠊎呀！ 原諒你，𠊎愛原諒你。 這金鳳釵毋係𠊎个，係分你个，係。 永信，到底係麼个呀？ 香蘭啊！千記萬記對不起，千分萬分難介意。𠊎有千萬个不得已，千萬愛記得𠊎愛你。 永信真是還怪氣，莫名傷悲你從何起？兩人多年个夫妻，今日為何會猜疑？ 為救子兒借銀兩，人人聽到難參詳。喊𠊎廢話就毋使講，免得兄弟朋友个感情傷。香蘭，你嘛知，人求𠊎三春風，𠊎求人六月雪，人人聽著𠊎愛借錢，哈！ 唐寅一夜心頭痛，衣襟就像來過寒冬，眼看餓死來遍體蟲，一家溫暖望升空。 為著救子尋村長，忽然得著救命風。 救命風來又救命風，夫君遽遽對𠊎講。講哦！ 係這支金鳳釵。 金鳳釵又係麼个咧？ 係高媒婆分𠊎个。麼儕無良人高媒婆，一查三年讓你敢做，三番兩次家門過，分𠊎叫出大門鎖。 恁樣講，高媒婆，佢來尋過你咧。 無毋著，𠊎摎佢腳出去，佢敢去尋你？這金鳳釵，有啊，難道你？𠊎青天啊！霹靂啦！生淚啊！香蘭委屈大失貴，大失貴。為著啊，來救子啊，阮你啊！你賣妻賣一家，破碎加破碎。永喜。你仰般恁糊塗？𠊎係你結髮妻，洗等驚天動地个事情，你仰般做得出來？世間哪有人賣妻？你仰般做得目珠金金，就愛送分別人？ 香蘭，你原諒𠊎，𠊎係不得已个。文義係你辛辛苦苦10月懷胎所生，佢係𠊎个心肝寶貝呢。𠊎哪盼得看佢受盡病痛个摧殘，愛生生死在你个面頭前。所以𠊎決定，𠊎俚屋下已經家貧如洗囉，一定做毋得保出文義个命。還會白白毀忒文忠下二擺長大个前程。𠊎係不得已个，香蘭，你愛原諒𠊎，你愛原諒𠊎啊！ 父啊！人講男兒膝下有黃金，今晡日為著𠊎這兜，為著𠊎俚个細子文義，你向𠊎下跪，𠊎知，你為著𠊎俚子哀，你也受盡委屈。倈係𠊎俚兩個人个，𠊎做毋得分你一儕人去承擔。好，𠊎答應你，𠊎答應你就是了。 原來流淚眼啊。𠊎枉費哦，好𠊎為家幾多年。該無配啊，下公婆該緣分淺啊。𠊎熱到啊，16就不團圓啊。男兒啊，公子啊，男兒公子千萬千。為著前途啊，心一堅，心一堅。不管那前途啊，不管前途多困難，衣錦還鄉啊，樂心堅，樂心堅。𠊎做爺來呀，𠊎也做呀，撐住𠊎子啊呀，今日成人大呀。你放心，十過年來，𫣆子爺相依為命，你對𠊎辛苦个栽培摎痛惜，為子會記在心頭。此回𠊎愛上京赴考，𠊎一定會成功倒轉來，光宗耀祖，毋會分你失望。 著著著！你若知為父對你个期望，你就愛照顧好自家，盡心力去摎𠊎赴考場，金榜題名，毋好分𠊎失望哦！ 放心，𠊎會。父親，𠊎不在若个身邊，希望你好好保重自己。 你放心，為父不用你愁慮，遽遽趕路去吧。 子怡就此拜別父親囉。 遽遽遽遽趕路吧。哈！歲月匆匆，光陰似箭，轉眼間文怡已經成人長大囉。想當年，𠊎為著保文怡个命，逼到𠊎妻離子散，每時每日，𠊎忍受著𠊎个痛苦摎𠊎个思念。這下看佢已經離開故鄉，到京城去赴考咧。𠊎相信，文怡一定毋會分𠊎失望。恁樣形，𠊎為佢个苦，嘛有一點仔解脫咧啊！